자다가 숨을 안 쉬는 것 같아요. 가다가 컥 소리를 냅니다. 코골이가 있는 분들은 아주 많은 사람이 이 수면 무호흡이 함께 있습니다. 이것을 고쳐야 되는 이유 첫 번째. 안녕하세요. 코골이 잡는 치과 의사 서정진입니다. 오늘은 수면 무호흡, 코골이를 꼭 고쳐야 되는 3가지 이유에 대해서 말씀드리겠습니다. 먼저 여러분의 구독과 좋아요는 이 콘텐츠를 찍는데 큰 도움이 됩니다. 여러분 미리 한 번만 꼭 눌러주시고 시청해 주시기 바랍니다. 수면 무호흡이란 잠을 자다가 10초 동안 숨을 안 쉬는 그런 사건이 생기는 경우를 우리가 수면 무호흡이라고 정의를 합니다. 얼마나 심하냐는 이 수치 갖고 정하는데요. 시간당 5번에서 15번이면 초기 수면 무호흡, 15번에서 30번이면 중등도 수면 무호흡, 30번 이상이면 심한 수면 무호흡이라고 우리는 진단을 합니다. 그럼 왜 이렇게 수면 무호흡이 생기냐면 여러 가지 이유로 인해서 산소가 지나가는 숨길, 에어웨이가 좁아지는 일이 생기는 것이죠. 여기 사진에 보시면 한쪽은 아주 넓고 한쪽은 아주 좁아져 있죠. 이렇게 좁아져 있는 분들이 산소가 제대로 세포나 특히 뇌세포로 잘 가지 못하는 그런 현상이 생기는 것이죠. 혹시 이런 경험이 있는지, 이런 말을 들은 적이 있는지 한번 생각해 보세요. 자다가 숨을 안 쉬는 것 같아요. 가다가 컥 소리를 냅니다. 이것은 수면 무호흡이 있는 것이죠. 여러분 절대 알 수가 없어요. 제가 한번 흉내를 내볼게요. 이렇게 하다가 숨을 안 쉬다가 한 몇 초 있다가 이런 식이에요. 그 기간 동안 숨을 안 쉬는 수면 무호흡 이벤트가 있는 것입니다. 이것이 30번 이상 있다면 중증의 수면 무호흡이라고 할 수 있습니다. 코골이가 있는 분들은 아주 많은 사람이 이 수면 무호흡이 함께 있습니다. 이것을 고쳐야 되는 이유 첫 번째, 여러분과 함께 잠을 자는 가족입니다. 함께 잠을 자는 사람들이 무척이나 힘들어요. 잠을 자다가 숨을 멈추는 일이 생기면 긴장을 하게 됩니다. 숨을 쉬나 안 쉬나 계속 관찰을 하게 되고요. 때로는 길게 숨을 안 쉬면 스탑워치로 몇 초나 숨을 안 쉬는지 재고 있을지도 몰라요. 그러면서 옆에 있는 사람들을 불안하게 하고 힘들게 하게 되겠습니다. 두 번째로는 일상이 망가집니다. 밤새 뇌가 깨기 때문에 피곤합니다. 수면 무호흡이 있다면 뇌는 산소가 부족하기 때문에 계속 교감신경을 보내서 아드레날린을 보내서 뛰게 하는 거죠. 부족하고 심장이 뛰고 부족하고 심장이 뛰고 자고 일어나도 피곤한 상태가 되는 것입니다. 그러면 졸음운전을 하거나 일을 할 때 집중력에 큰 방해가 되는 것이죠. 고속도로의 대부분의 대형 사고는 졸음운전이라는 말이 있습니다. 수면 무호흡은 여러분의 일상을 방해합니다. 세 번째로 여러분의 건강이 심하게 망가져서 수명이 단축될 수 있기 때문입니다. 아니 코를 건다고 수명이 준다고요? 예, 맞습니다. 여러분이 코를 걸고 수면 무호흡이 있다면 뇌는 밤새 쉬지를 못해서 뇌세포에 문제가 생겨서 치매가 걸린다든지 심장병이 걸리는 일이 흔하고요. 고혈압도 연관이 많습니다. 밤에 뇌가 산소가 부족하게 되면 아드레날린을 보내서 심장이 막 뛰면서 보통 50번에서 55번을 뛰게 되는데 산소가 많이 부족하면 100번, 120번까지 뛰게 됩니다. 그러면서 밤새 심장이 쉬지를 못하는 기간이 늘어나게 되면 심장의 기능에 문제가 생기겠죠. 고혈압 치료를 잘 하고 있는데도 낫지 않는 그런 경우나 내가 식습관이나 운동이나 여러 가지 조건으로 봐서는 심장 혈관이 막힐 것 같지는 않는데 이게 자꾸 막히거나 또는 부정맥이 있거나 이렇다면은 혹시 나의 수면에 문제가 있지 않나, 이 기도가 좁아져서 뇌로 산소가 잘 가지 않기 때문에 생기는 문제가 아닌가 한번 의심해 보는 것도 좋습니다. 잠을 자도 잔 게 아닙니다. 심장과 뇌는 밤새 쉬지 못했기 때문입니다. 여러분들은 스스로 내가 수면 무호흡이 있는지 없는지 알 수 있는 방법이 없습니다. 그 이유는 수면 무호흡은 주로 치아와 이 혀 뒤쪽에 있는 기도 공간이 좁아지는 것인데 본인은 인지할 수 있는 방법이 없어요. 주위의 분이 알려주거나 기계를 통해서 산소 포화도가 떨어지는지를 확인해 봐야 합니다. 치료 방법은 수술적으로 이 살을 잘라내서 좀 기도를 넓히는 방법과 양압기라는 것은 산소 마스크처럼 생겼는데요. 양압기를 통해서 산소를 강제로 자면서 불어넣는 그런 방법, 그리고 간단한 구강내 장치를 이용해서 기도를 넓히는 방법, 이 3가지가 있습니다. 저희 치과에서 측정하는 방법인데요. 엑스레이를 보면 기도 부분이 얼마나 좁아져 있는지, 아니면 넓은지, 아니면 이렇게 찌그러져 있는지, 어느 부분이 좁아져 있는지 이런 것들을 상세하게 엑스레이를 통해서 알 수가 있고요. 집으로 대여해주는 측정 장치가 있습니다. 집에서 편안하게 주무시면서 이 장치를 끼고 자게 되면
심장에 문제가 있는지, 호흡의 수가 어떤지, 수면 무호흡이 몇 번이나 있는지, 3시부터 4시가 제일 심한지 뭐 등등, 산소 포화도는 어떤 변화를 일으키고 심장이 언제 갑자기 막 100번씩 뛰는지, 잠이 몇 번이나 조금 나는지, 10번밖에 안 되는지, 아니면 500번이 잠이 깨는지, 이런 것들을 상세하게 전문적인 알 수가 있습니다. 내가 코골이가 심하거나 또는 자다가 갑자기 컥 하고 숨을 멈추는 그런 수면 무호흡이 있다는 얘기를 혹시 들으셨다면 그걸 방치하지 마시고 치과에서도 간단한 장치와 엑스레이 한번 찍어서 이 내용들을 다 평가할 수 있으니 여러분들 그냥 무시하지 마시고 한번 검사를 받아보시기를 추천드립니다. 지금까지 더 밸런스 치과 서정진 대표원장이었습니다. 감사합니다.